밑줄 긋는 여자 가을처럼 별빛으로 만들어진 정세일 가을처럼 별빛으로 만들어진 때로는 나뭇잎같은 배를 띄워놓고 달빛의 창문이 밝도록 하나 가득 담아서 꿈처럼 고요 속으로 다시 당신의 마음의 입구에까지 보내고 별처럼 그리움의 시간에 서서 있을 수 있으면 아름다움의 뒤돌아보면 이제 다시 강물이 고이고 생각이 고이고 또다시 강물은 순수의 시작으로 거꾸로 거슬러가고 물개조차도 가을은 별빛이라고 자신을 바람으로 만들어진 나뭇잎처럼 자신의 마음에 실을 수 있는 등대를 알리기 위해 붉은 빛의 등불을 켜고 노란 빛의 돗대를 달아 그리고 멀리 보이는 산까지도 그림자처럼 어른거리며 흔들리도록 다시 순수의 일하는 것을 묵묵히 바라보고 있습니다 당신이 가을이라고 가을이라고 고맙습니다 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 고맙습니다